স্বাগতম জানাইছো, মই দীক্ষিত শর্মার। এই মুহূর্তে একটা গুরুত্বপূর্ণ বাতৰি দিব ওলাইছো। ঢেকিয়াজুলির সভাত প্রধানমন্ত্রী নরেন্দ্র মোদীর গুরুত্বপূর্ণ ঘোষণা যে রাজ্যত অসমত মাতৃভাষাটো আরম্ভ হব মেডিকেল আর ইঞ্জিনিয়ারিংর শিক্ষা। এই মুহূর্তের গুরুত্বপূর্ণ বাতৰি আমি আপনাদের জানাই আছো। প্রধানমন্ত্রী নরেন্দ্র মোদীর গুরুত্বপূর্ণ ঘোষণা, অসমত হব মাতৃভাষাত মেডিকেলের শিক্ষা, তার লগতে ইঞ্জিনিয়ারিং যে আছে সেই ইঞ্জিনিয়ারিংর শিক্ষাও মাতৃভাষাত হওয়ার কথা উল্লেখ করলে, আর এখন মেডিকেল কলেজ আর এখন অভিযান্ত্রিক কলেজ মাতৃভাষার মাধ্যমত হওয়ার কথা ঘোষণা করলে নতুন সরকারের সময়ত। আর ঢেকিয়াজুলিত এই বিষয়ে প্রধানমন্ত্রী নরেন্দ্র মোদীর গুরুত্বপূর্ণ মন্তব্য, আর একটা সপোনের কথা উল্লেখ করে কলে যে ভারতের স্বাধীনতার 75টা বছর সম্পূর্ণ হওয়ার সময়ত সকল রাজ্যতে এখন মেডিকেল আর এখন ইঞ্জিনিয়ারিং কলেজ সেই রাজ্যর মাতৃভাষাত হওয়ার একটা পরিকল্পনা বর্তমান করে থাকা হয়েছে। আর নতুন সরকার অহার পাছত অসমত মাতৃভাষাত মেডিকেল আর ইঞ্জিনিয়ারিংর শিক্ষার বাবে মেডিকেল কলেজ হওয়ার কথা আর ইঞ্জিনিয়ারিং কলেজ হওয়ার কথা প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ঘোষণা করেছে। এই মুহূর্তের এই গুরুত্বপূর্ণ বাতৰিটো আমি আপনাদের আগবাইছো যে অসমিয়াত বা মাতৃভাষাত বা স্থানীয় ভাষাত মেডিকেল আর ইঞ্জিনিয়ারিংর শিক্ষা গ্রহণ করব পাৰিব ছাত্র ছাত্রী সকলে, আর ইয়ার বাবে এখন মেডিকেল কলেজ আর এখন ইঞ্জিনিয়ারিং কলেজ রাজ্যত করা হব যত স্থানীয় ভাষাত বা মাতৃভাষাত এয়ার শিক্ষা লওয়ার ব্যবস্থা গ্রহণ করা হব। এ ঘোষণা করেছে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে নিজের ভাষণ প্রসঙ্গত। প্রধানমন্ত্রী গৰাকী এই প্রসঙ্গত কি মন্তব্য করলে, মন্তব্য আগবাইছে? হর রাজ্য মে তো মেরা এক সপনা হর রাজ্য মে কম সে কম এক মেডিকেল কলেজ, কম সে কম এক টেকনিক্যাল কলেজ वो मातृभाषा में पढ़ाना शुरू करे। क्या असमिया भाषा में पढ़कर के कोई अच्छा डॉक्टर नहीं बन सकता है क्या? आजादी के 75 साल होने आए और इसलिए चुनाव के बाद जब नई सरकार बनेगी असम में, मैं यहां असम के लोगों की तरफ से आपको वादा करता हूं कि असम में भी एक मेडिकल कॉलेज स्थानीय भाषा में हम शुरू करेंगे, एक टेक्निकल कॉलेज स्थानीय भाषा में शुरू करेंगे और धीरे धीरे ये बढ़ेगा, कोई रोक नहीं पाएगा उसको। ये डॉक्टर्स असम के अलग अलग क्षेत्रों में, दूर दराज इलाकों में अपनी सेवाएं देंगे, इससे भी इलाज में सुविधा होगी, लोगों को इलाज के लिए बहुत दूर नहीं जाना होगा। तो मेरा एक सपना है हर राज्य में कम से कम एक मेडिकल कॉलेज, कम से कम एक टेक्निकल कॉलेज वो मातृभाषा में पढ़ाना शुरू करे। क्या असमिया भाषा में पढ़कर के कोई अच्छा डॉक्टर नहीं बन सकता है क्या? आजादी के 75 साल होने आए और इसलिए चुनाव के बाद जब नई सरकार बनेगी असम में, मैं यहां असम के लोगों की तरफ से आपको वादा करता हूं कि असम में भी एक मेडिकल कॉलेज स्थानीय भाषा में हम शुरू करेंगे, एक टेक्निकल कॉलेज स्थानीय भाषा में शुरू करेंगे और धीरे धीरे ये बढ़ेगा, कोई रोक नहीं पाएगा उसको। ये डॉक्टर्स असम के अलग अलग क्षेत्रों में, दूर दराज इलाकों में अपनी सेवाएं देंगे, इससे भी
इलाज में सुविधा होगी, लोगों को इलाज के लिए बहुत दूर नहीं जाना होगा। तो मेरा মাতৃভাষাত মেডিকেলৰ শিক্ষা হ'ব, অসমীয়া ভাষাতে শিক্ষা গ্ৰহণ কৰিব পাৰিব, মেডিকেলৰ চিকিৎসা বিজ্ঞানৰ যি শিক্ষা আছে সেই শিক্ষা অসমীয়া ভাষাত ল'ব পাৰিব। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এইটো কথা স্পষ্টভাৱে ঘোষণা কৰিলে যে নিৰ্বাচনৰ পাছত যেতিয়া নতুন চৰকাৰ ৰাজ্যত আহিব তাৰ পাছতে মাতৃভাষাত মেডিকেল কলেজ আৰু মাতৃভাষাত টেকনিকেল কলেজ প্ৰতিষ্ঠা কৰা হ'ব। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি আপোনালোকলৈ আগবঢ়াইছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গুৰুত্বপূৰ্ণ ঘোষণা, ঢেকীয়াজুলিত উপস্থিত হৈ নিজৰ ভাষণ প্ৰসংগত প্ৰধানমন্ত্ৰীয়ে এই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে যে ৰাজ্যত মাতৃভাষাত অৰ্থাৎ অসমীয়া ভাষাত মেডিকেলৰ শিক্ষা হ'ব, ইঞ্জিনিয়াৰিঙৰ শিক্ষা হ'ব, টেকনিকেল যি শিক্ষা আছে সেই শিক্ষাসমূহ মাতৃভাষাত হ'ব, অসমীয়াতে এতিয়াৰ পৰা শিক্ষা ল'ব পাৰিব মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ। আৰু প্ৰশ্ন উত্থাপন কৰিছে যে স্বাধীনতাৰ 75 বছৰৰ পাছত মাতৃভাষাত কিয় শিক্ষা গ্ৰহণ কৰিব পৰা নাযায় মেডিকেল বা ইঞ্জিনিয়াৰিঙত। অসমীয়াতে যদি এজন ছাত্ৰই অধ্যয়ন কৰি তেওঁ ভাল ডক্টৰ বা ভাল ইঞ্জিনিয়াৰ হ'ব নোৱাৰিব নেকি, এয়া প্ৰশ্ন তেওঁ উত্থাপন কৰিছে। আৰু কৈছে যে ৰাজ্যত যেতিয়া নিৰ্বাচনৰ পাছত নতুন চৰকাৰ আহিব সেই চৰকাৰে মাতৃভাষাত মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ শিক্ষাৰ ব্যৱস্থাৰ বাবে কলেজ আৰম্ভ কৰা হ'ব। আৰু এইটো তেওঁ নিজৰ সপোন বুলি কৈছে যে স্বাধীনতাৰ 75 বছৰ পূৰ্ণ হোৱাৰ সময়ত সকলো ৰাজ্যতে নিজ নিজ স্থানীয় ভাষাত এখন মেডিকেল কলেজ আৰু এখন টেকনিকেল কলেজ প্ৰতিষ্ঠা কৰা হ'ব। আৰু অসমতো অসমীয়া ভাষাত শিক্ষা গ্ৰহণ কৰিব পাৰিব মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ শিক্ষা। পুনৰ আগবঢ়াইছো, প্ৰধানমন্ত্ৰীয়ে কি মন্তব্য কৰিলে নিজৰ ভাষণত? मेरा एक सपना है, हर राज्य में कम से कम एक मेडिकल कॉलेज, कम से कम एक टेक्निकल कॉलेज वो मातृभाषा में पढ़ाना शुरू करे। क्या असमिया भाषा में पढ़कर के कोई अच्छा डॉक्टर नहीं बन सकता है क्या? आजादी के 75 साल होने आए और इसलिए चुनाव के बाद जब नई सरकार बनेगी असम में, मैं यहां असम के लोगों की तरफ से आपको वादा करता हूं कि असम में भी एक मेडिकल कॉलेज स्थानीय भाषा में हम शुरू करेंगे, एक टेक्निकल कॉलेज स्थानीय भाषा में शुरू करेंगे और धीरे धीरे ये बढ़ेगा, कोई रोक नहीं पाएगा उसको। ये डॉक्टर्स असम के अलग अलग क्षेत्रों में, दूर दराज इलाकों में अपनी सेवाएं देंगे, इससे भी इलाज में सुविधा होगी, लोगों को इलाज के लिए बहुत दूर नहीं जाना होगा।